가짜야 간짜야 Mii, Mii 숭 Oscar 나랑 강력оваNo More klokko Yok 한 차례 예를 들어서 입 떠나 입 떠나 들어가지 ㅎㅎ 많이 들어갈 필요는 없어 이해가? 여기까지 오케이 음정이 더 흑인 같지 않아? Soulful하지 흑인들이 이렇게 많이 하거든? 넌 흑인이 아닌 것 같아 저는 아직 흑인 넌 아직 흑인이야 그만해 그럴거야 립스앤 런스 할 때 흑인들이 이렇게 써 턱을 봐봐 두 가지 방법이 있어 턱을 이용해서 이것도 있어 스티비 언더 이런 사람들이 이렇게 쓰기도 하고 이거 쓰기도 해 근데 여기서는 하품할 때 어떻게 해 그렇게 해 소 소 소 소 소 소 소 소 류생환의 보컬의 실패 선미 소 정 소 소 소 소 소 소 소 소 이거거든? after all we've been we've been we've been through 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 the boy happy with you with 아 더 쉽게 I still believe my life is right here with you 목소리가 엄청 속삭이듯해 so just hold on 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 기억할 순 없어 아 지금 오늘 첫날이어서 들어봐 so just hold on ok so just hold on ok and it won't take a long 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 it won't take a long 더 낮아 그거야 음정이 맞아도 목소리가 아니야 목소리를 그 뒤에 잡을 거야 목소리부터 잡으려고 하면 음정이 너무 안 나와 I hope that you can love me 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 love me love me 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 when the pain is gone when the pain is gone when the pain is gone nope I don't want us to fall through the cracks I don't want us to run I won't want us to run 버がとう 그 influences 그리고 음젓음 그 DevOps 내가 감이 생겨 음을 잡는 속도가 지금은 느린데 나중에는 빨라질 거야 생각을 해봐 똑같은 사람 지구임이잖아 나랑 에릭 배넨 되면 너는 뭐야 너도 나중에는 될 수 있다는 얘기거든 안 될 이유가 없어 류 생환의 보컬 레시피